క్రీస్తు యేసునందు నా దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానము మెండుగా కలుగునుగాక. ఈ దినము కొరకు నా ప్రభు అనుగ్రహించిన తన జీవపు వాక్కు ప్రార్థనా శక్తి యెహోషువ గ్రంథం 10వ అధ్యాయం 12-14 వచనములు చూసినట్లయితే, యెహోవా అమోరి వాళ్లను ఇశ్రాయేలు వారి వశము చేసిన దినాన యెహోషువ చేసినటువంటి దివ్యమైన ప్రార్థన. సూర్యుడా, నీవు గిబియోనులో నిలువుము, చంద్రుడా, నీవు అయ్యాలోయలో నిలువుము అనేటువంటి అద్భుతమైన ప్రార్థన. యెహోషువ ఈ దివ్యమైనటువంటి వింతైన ప్రార్థన చేసేందుకు ప్రేరణ కలిగింది. బహిరంగముగా ప్రజలు వింటుండగా ప్రార్థించాడు. దేవుడు ఆశ్చర్య కార్యాలు జరిగించాడు. ప్రార్థనా జీవితం, ప్రభువునందు పట్టుదల కలిగిన ప్రార్థన, విశ్వాస సహితమైన ప్రార్థన ఆశ్చర్య కార్యాలు, అద్భుత కార్యాలు మన జీవితాల్లో జరిగిస్తుంది. అట్టి కృప దేవుడు అనుగ్రహించును.